কিতা তুমারে বাদ দিলাইতাম না, আমার মারে দি কাম করারে, আর অখন আইয়া না তুমারে বাদ দিলাইতাম নি কইয়া আমার মনো জাগা পাইলিবি নি তুই? ঠিক না, তুমি না কইছো পেটো ভুক লাগছে, তাহলে পেটো ভুক লাগছে না, আমার মারে দি কাম করারে, আর বাড়াইয়া কর জেপি, তুমারে বাদ দিলাইতাম নি। আমার আত পাও আছে লইয়া খাইমু, যা হর অন থাকি। উল্টাই লইয়া। একদিন কইছে আমি কুনু কাম করতা না, ঘরো বইতা আর খাইতা, এর বাদেও খাইয়া কুনু কাম নাই। ওগো, তুমারে একদিন কইছি না, ইতা তুমি করতায় না, পপ্পিয়ে করতো, তুমি ইতা থাকি লাগি যাও কিতার লাগি? তুমারে কইছি না, খালি ঘরো বইতায় আর ইয়ো করতায়, খাইতায়, যেটা লাগে অর্ডার দিতায়। তুমারে ইতা কিগে কয় লাগতায় ডেইলি? তো রান্ধিয়া যেন খাইতায়, গ্যাসও নাই, দারু কিগে করতো? তুমি করো না, তুমার বউয়ে করে। দারু করতো কিগে? বউয়ে করতো, কানো গেছে। এ, পপি! পপি! আই দুবাও। একদিন আমি কইছি, আম্মারে দি, আমি বাড়ি থাকি অখন আইছি মাত্র, ওই দেখো বাইক আইয়াও লাগাইছে কামো আম্মারে নানি উবা। কানো রে? এই, তোরে একদিন কইছিলাম লাকড়ি উপরে লাকড়ি করতে, তুই আম্মারে ই গরমর মাঝে আমি কইছি না, তো তাইন কররা, তে আমি কিতা করতাম? তাইন কিতা কইন? তাইন করতা লাকড়ি। তাইন কেনে করতা? আর তুই কিতা করদে? তুই কিতা করদে? হ্যাঁ? আমি রান্ধরাম। রান্ধরাম নানি? ওরা অরিরে দি কাম করাইয়া কিতা মাতো? আমি যত মাতিম না, আইয়া আমি তোরে কিতাবে, আমি ইয়ার্কি মারিয়া না। লাকড়ি তুমি করতায়, আমিও করতাম না, আম্মায়ও করতা না, তুমি লাকড়ি করতায়। আমি লাকড়ি করো না কেনে? করো না কেনে? রব দেখাস কি করবায়? রব দেখাইমু না নি কিতা? রব দেখাইমু না নি কিতা? লাকড়ি বেটাইন্তর কাম, বেটিন্তর না, বুঝছো নি? বেটিন্তর কাম, আমি তো কইলাম গ্যাস আনিয়া দিমু, এত তুমরা গ্যাসর ডরাও, বাস্ট মারি দিবো, তা করবো। তে তো আর লাকড়ি তুমরা করতায়, আম্মায় কেনে করতা? তুমি করিও। আমি করিও। আমি কিতা টাইম পাইনি, অখন আমি ঘুমাইতাম, আমি টাইম আছে নি, আমি ঘুম থাকি উঠি একবার। আমি আইজ কই দিলাম last and first, কিতা last and first. আল্লাহ জানি সুলানি না আইও। আমি রোদির মাঝে কাম করো, একটা ইয়ো নাই নি। এগু তো তুমার দেখার বিষয়। তুমার দেখার বিষয়। বেশি মাতলে তুই খাইবে করতো না, থইলাম। তুমি লাকড়ি করা লাগতো না, আও। তুমি লাকড়ি করা লাগের না। অত লম্বা মাত মাততে না, কান থাকি বেটি এগু আনছো, আমরার হকলতা লইয়া পাগল মারছে, শেষ পর্যন্ত ভাত রান্ধার অগুতা লইয়া গেছে গিয়া। হায় রে কপাল রে, এখন কিতা রান্ধতাম আমি ভাত? ইতা অত তো তুই লম্বা মাততে অইতো না, ইতা অখন কইতা তোর বাপর বাড়িতে বলিয়া দিবা, তুই যদি খালি গুতারা মারতে না, তে জীবনে গেল নি কো, ও আমার অত টেকা লস হওয়া লাগছে রে। হায় রে। ই কি? আগে নু কইলে রে বাবা, রাফিয়ান বউ আনছস, বেমার পড়লে কান্দো করি লইয়া পাকাইবো। এখন আমার জুলি যেতা হকলতা লইয়া পাগল মারছে রে। যাও, এবার তুমার লাগি অইছে, আবার মাতরায় নি। আর বিয়া করতায় নি, আর বিয়া করতায় নি, আর বিয়া। অখান দি আমারে এক টুকরা গুয়া দে। এখন ভাত খাইতায়, এখন কিওর গুয়া খাইতায়? গুয়া খাইতে খাইতে দাঁতে গুনে মলাখান লাল করছে রে, তো গদ্দর কি তুমি? এখান কথা কইলে খালি তর্ক করবো, তোরে বিয়া করি আমার জীবনটা শেষ, হকল কাম নিজে থাকি করা লাগে, ইতা করস কেনে বে? অত লম্বা মাতরায় যখন পারতাম নায় দিতাম, বানাইয়া খাও। অত লাম্বা মাতিস না, কুন দিন দেস, এমনে তো বানাইয়া খাইমু, কইছলাম করি এখন লাম্বা মাতরে নানি। আগে ইখান বুঝছো নানি রে বাবা, একশির উপরে 22 আনি তুলছো, এখন মারছে ছক্কা, তুমারে করছে ফুক্কা। ইয়াল্লা আম্মা, এখন দেখি রাইস কুকার নাই, ভাত রান্ধতাম কিতাত? হায় রে কপাল।